హాయ్ ఫ్రెండ్స్, ఇప్పుడు మేము బటర్ఫ్లై ర్యాపిడ్ ప్లస్ 5G మిక్సర్ గ్రైండర్ అనేది మేము అన్బాక్స్ చేస్తున్నాం మా దీపుతో. చూడండి, చేద్దాం, ఒక్కొక్కటి తీద్దాం బాక్స్. ఫస్ట్ జార్, ఇదేంటిది జారు? ఇది జ్యూస్ జార్ అన్నమాట. ఓకే, ఒక జారు ఫ్లిప్కార్ట్ బిగ్ బిలియన్ డేస్లో కొన్నామండి. ఇది ఒక చిన్న జారు గార్లిక్ వేసుకోవడానికి. ఇది ఒకటి 2500 రూపాయలు మాత్రమే. చాలా మనకి బెనిఫిట్లు అయితే వచ్చిందండి ఇందులో. నెక్స్ట్ అదేంటన్నా, ఇదొక జారు. ఇదొక జారా? చాలా బాగుంది, స్ట్రాంగ్గా అయితే ఉన్నాయండి మనకి, చాలా స్ట్రాంగ్. సో ఇదొక జారు. నెక్స్ట్ ఏం జారు నాన్న? వావ్, ఇదొక పెద్దది. నెక్స్ట్ ఇదొకటి చట్నీ జారా. మొత్తం కవర్లు తీసేద్దాం. ఓకే, మిక్సీ తీస్తున్నావా? వెరీ గుడ్. కవర్ తీసే. జాగ్రత్త. వెరీ గుడ్, ఫిట్. నైస్, వెరీ నైస్. చూడండి, బటర్ఫ్లై జ్యూస్ జార్లోకి ఇచ్చాడు ఇది. ఓకే, ఇందులో పెట్టుకోవాలా? ఓకే, ఫ్రీ స్పూన్ కూడానా? వెరీ గుడ్. సో ఇదండి బటర్ఫ్లై మనకి మిక్సర్ గ్రైండర్ అన్బాక్సింగ్. ఇక్కడ చూడడానికి అయితే మనకి 750 volts బటర్ఫ్లై. దిబు ఎలాగుందనన్నా? ఉందా? ఒక్కటి ఫస్ట్ ఫస్ట్ జారు మిక్సీలోకి, ఇది సపరేషన్. నెక్స్ట్ సెకండ్ పిండి రుబ్బుకోవడానికి రెండో జారు. నెక్స్ట్ ఇది పౌడర్. నెక్స్ట్ ఇది అల్లం వెల్లుల్లి పేస్ట్. ఇది కూడా పౌడర్లో వేయడానికి. స్ట్రాంగ్నెస్ అయితే చాలా గట్టిగా ఉందండి. ప్రతిదీ బేస్మెంట్ అయితే కానీ చాలా స్ట్రాంగ్గా అయితే ఉంది. మనకి ఏది చూసుకున్నా చాలా కొత్తగా అయితే ఉంది. సో ఇది ఫ్రెండ్స్ ఏంటంటే మనకి బటర్ఫ్లై ర్యాపిడ్ ప్లస్ 5J మిక్సర్ అండ్ గ్రైండర్ అన్బాక్స్ బై మాస్టర్ దీపక్ సిద్ధార్థ్. వావ్, ఎలా ఉంది ఫ్రెండ్స్? కాస్ట్ వచ్చేసి మనకి 2500 రూపాయలు మాత్రమే. బిగ్ బిలియన్ డేస్లో మేమైతే కొనడం అయితే జరిగింది ఫ్రెండ్స్. ఇది మొత్తానికి ఫ్లిప్కార్ట్లో మనకి ఆర్డర్ ఇచ్చిన 5 to 6 డేస్లో అయితే రావడం జరిగిందండి. ఇది ఒకసారి అయితే మేము ఇది ఆన్ చేసి అయితే చూపిస్తాము ఎంత ఫాస్ట్గా తిరుగుతుందో. ఓకేనా ఫ్రెండ్స్? సో ఫ్రెండ్స్, ఒకసారి ఫాస్ట్ మోటార్ ఎలా తిరుగుతుందో చూద్దాం. స్విచ్ ఆన్ చేయి, పెట్టాం టెస్టింగ్. ఆన్ చేయి. వావ్, ఫస్ట్, సెకండ్, థర్డ్. వావ్, వాటర్ అయితే మనకి చాలా ఫాస్ట్గా తిరుగుతుందండి. చాలా అయితే చాలా బాగుంది మనకి, చాలా ఎక్సలెంట్. అదండి బటర్ఫ్లై మిక్సర్ గ్రైండర్. ఓకేనా ఫ్రెండ్స్? థ్యాంక్ యూ సో మచ్ మామా ఫ్యాక్స్. థ్యాంక్ యూ సో మచ్.